김해공항에서 부산 시내까지 연결되는 경전철이 잘 되어 있어요. 조용한 쉼을 위해 선택한 송도 해수욕장. 이번 호텔은 정말 신의 한 수였어요. 베스트웨스턴플러스송도 호텔. 조용히 쉬고 싶은 분들에게 강추합니다. 1층에 CU와 스타벅스도 있어서 아주 좋았어요.
이제부터 이동해서 흰여울 문화마을과 남파랑길을 걷습니다. 흰여울 문화마을은 예쁜 카페들이 아주 많아요. 바다를 보면서 예쁜 사진도 찍으시고 물멍하셔도 좋을 것 같아요. 송도 바다는 해운대 바다보다는 조용하지만 쉬기에 아주 좋은 곳이었어요.